18 ވަނަ ޤަރުނުގެ ޝާހީ ގަނޑުވަރު ތެރޭގަ ވަޒީރުންނަށް ރިޝްވަތު ދިން، ވަފާތެރިކަން ގަނެ ވިއްކި މަރިޔަމް ކަނބާފާނު ރަސްކަމުގެ ބާރުތައް ހޯއްދެވުމަށް އެކަމަނާގެ އަތްޕުޅުގަ ހުރި ހުރިހާ އެއްޗެއް ހަތިޔާރުގެ ގޮތުގަ ބޭނުންކުރެއްވި. އަހުރެންގެ އުމުރުން 25 އަހަރު ފުރުނުއިރު، މަރިޔަމް ކަނބާފާނު ޝާހީ ގަނޑުވަރުގެ ހުރިހާ އާރާ ބާރެއް އަތުލާ ނިންމަވައިފިއެވެ. އަހުރެން ﷲ އަށް ބިރުވެތިވުމަށާއި، އެކަލާނގެ ޙައްޤު ދީނަށް އެނބުރުމަށް ގޮވާލުމުން އެކަމާ ރުޅިއަރާ އަހުރެން މަރުވާލީއެވެ. މިއީ ދިވެހި ޝާހީ ޚާންދާނަށް ލަދުވެތިކަން ގެނުވި ފާސިޤު ކަނބަލެކެވެ. ދެންފަހެ، ކީރިތި މަހާރަދުން އަހުރެންނަށް މި ވާހަކަތައް ލިޔުމާ މަތިކުރެއްވި ހިނދު، އަހުރެން އަރަހުށި މާތް ﷲ ގެ ކިބައިން ވާގި އެދެމުން ތާރީޚު އިސްލާމް ދީބާ މަހަލް ލިޔުމަށް އިށީނީއެވެ. ދަންނައެވެ. މި ވާހަކައީ ހިންދުކަރައިގެ ޖާރިޔާއަކާއި، މާލިމީ ޙުސައިނުގެ އަދި ޖާރިޔާ މަރިޔަމް ކަނބާގެ ވާހަކައެވެ. ފަހެ، އައްސުލްޠާން އިބްރާހީމް އިސްކަންދަރު އެކެއް، ކުލަރަންމީބަ ކައްތިރި ބަވަނަ މަހާރަދުންގެ އަނބިކަމަނާ ޅައިމަގު ކަނބާ އައިޝަތު އަވަހާރަވުމުން، އެ ރަދުންގެ ހިތްޕުޅަށް ކުރި އަސަރާއެކު، ދެން ދުވަހަކުވެސް ކައިވެނިފުޅެއް ނުކުރެއްވުމަށް ނިންމަވާފައެވެ. އަދި ކިއެއްތަ، އަނބި ފިރިކަމުގެ ގުޅުން ހިންގެވުމަށް ދެން ގެންގުޅުއްވީ އަށް ޖާރިޔާއިންނެވެ. އިސްވެ ނަންގަނެވުނު މަރިޔަމަކީ އެ ޖާރިޔާއިންކުރެ އެންމެ ރީތި ޖާރިޔާ ކަމުގަ ވިއެވެ. މަހާރަދުން އަރަހުށި މާތް ރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ޙައްޖަށް ވަޑައިގެން ހުންނަވަނިކޮށް، މިބުނާ މަރިޔަމް ވަޒީރުންނަށް އަމިއްލަ ނަފްސު ވިއްކާ، ފާސިޤު ނުބައި ނުލަފާ ޢަމަލުތައް ހިންގައިގެން ރަސްކަމުގެ މައްޗަށް ބާރު ފޯރުވާން ފަށައިފިއެވެ. ރަދުންގެ އަރިހުގަ ހިންދުކަރައިގެ ޖާރިޔާ މަރިޔަމްގެ ގަދަރު އުފުލުނީ، އަވަހާރަވީ އެ ރަދުންގެ އަނބިކަނބަލުންނަށް ހޯއްދަވައި ނުދެއްވުނު ހަދިޔާއެއް އެކަމަނާ ރަދުންނަށް ހޯއްދަވައިދެއްވި ހިސާބުން. އެއީ ފިރިހެން ދަރިކަލެއް. އިސްކަންދަރު ރަސްގެފާނު މަދީނާއަށް ފުރާވަޑައިގަތުމުގެ ކުރިން، އޭރު ދުނިޔޭގަ ހުންނެވި ހަމައެކަނި ތުއްޕުޅު ދަރިކަލުން މުޙައްމަދަށް ރަސްކަން ވާރުތަވާނޭ ގޮތަށް ކަންކަން ރާއްވަވާ، ބޮޑުން އެކަމަށް ބައިޢަތު ހިފުމަށް އަމުރު ކުރެއްވި. ދަރިކަލުން މުޙައްމަދާ އެ ދަރިކަލުންގެ މައިކަމަނާ މަރިޔަމްގެ ކަންތައްތައް ބެލެހެއްޓެވުން ޢަލީ ތުއްކަލާޔަށް، އަދި ރަސްކަން ހިންގެވުން ވަޒީރުންނާ ހަވާލު ކުރެއްވުމަށް ފަހު، ރަދުން މަދީނާއަށް ފުރާވަޑައިގެން. އެހިސާބުން ވަލީ ޢަހްދުގެ މަންމަ މަރިޔަމްގެ މަޤާމު ގަނޑުވަރު ތެރޭގަ އުފުލިގެން ދިޔަ. ދަތުރުފުޅުން އެނބުރި މާލެ ވަޑައިގެން، އިސްކަންދަރު ރަސްގެފާނު ދީނީ ކަންކަމަށް ޚާއްޞަ ސަމާލުކަމެއް ދެއްވި. ސައްޔިދު ޝަމްސުއްދީނުގެ ނަސޭހަތްޕުޅާއެކު، އޭރުގެ ބޮޑުންގެ ކިބައިން ފެނިވަޑައިގެންނެވި ދީނާ ދުރު އާދަތައް މަނާކުރެއްވި. މިކަމާ ބޮޑުންގެ ނުރުހުން އަމާޒުވި. މަރިޔަމް ކަނބާގެ ދީނާ ދުރު އުސޫލުތައް ބަދަލުކުރަން އަމުރުކުރެއްވި. އެކަމަނާއަށް ތަބާވާ ގުރޫޕްތަކުގެ ބާރު ކަނޑުވާލެއްވި. އެކަމަނާގެ ގާތް ބޭބޭފުޅުންނަށް އަދަބު ދެއްވުމަށް ރޭއްވެވި. އެކަމަކު، މަރިޔަމް ކަނބާފާނު ވަރަށް ހުޝިޔާރު. އެކަމަނާގެ ބާރުތައް އެކީ ބީވެގެން ދިޔުމުގެ ކުރިން، ރަދުން ރޭގަނޑު ހިއްޕަވާ ބަކަރިކިރު ތައްޓަށް ޒަހަރު ލެއްވި. އެހިސާބުން އައްސުލްޠާނު އިބްރާހީމް އިސްކަންދަރުގެ 39 އަހަރުވީ ރަސްކަން ނިމުނީ. ރަދުންނާ އެކު މަރިޔަމް ކަނބާފާނަށް ހުރި ހުރިހާ ހުރަސްތައްވެސް ފަސްދާނު ލެވުނީ. ދެން ރަސްކަމަށް އިސްކުރި އައްސުލްޠާނު ކުޑަމުޙައްމަދަކީ ރަސްކަން ހިންގަވަން އުމުރު ހަމަނުވާ ބޭފުޅެއް. ވީމާ، ރަސްކަން ހިންގެވީ ކުޑަމުޙައްމަދުގެ ހިޔަންޏެއްގެ ގޮތުގަ ހުންނެވި މަންމާފުޅު މަރިޔަމް ކަނބާފާނު. އަދި އެއްފަހަރު ބާރަށް ބުނޭ. ރަސްގެފާނަކީ އަހަރެން. އުހު، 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 ތިގޮތަކަށް ނޫން. ހިތުގެ އަޑިން ރަސްކަލެއްހެން. ކަލޭ ބަލިކަށި ވެއްޖިއްޔާ ވަޒީރުން ކަލޭ ކާލާނެ. މަންމާ، އަހަރެން ބޭނުމީ ބައްޕަ. އަޅެ މީހަކު ހައިރާނެއް ނުވާނެ. ބައްޕައެއް ނެތޭ. މިހާރު ކަލޭގެ ހުރި ހަމައެކަނި މީހަކީ މި މަންމަ. އަވަހާރަކޮށްލި ރަދުންނަށް ބޮޑުބޭބެ ވިދާޅުވާ މުޙިއްޔުއްދީނުގެ ރުހުން ހޯއްދެވުމަށް ނުރަނގަޅު ޢަމަލުތައް ހިންގަވަން މަރިޔަމް މަސައްކަތް ކުރެއްވި. އެކަމަކު، މުޙިއްޔުއްދީނު އެކަމަށް އިންކާރު ކުރެއްވި. ނަތީޖާގެ ގޮތުން، މުޙިއްޔުއްދީނަށް ޚިޔާނާތުގެ ތުހުމަތު އަޅުވާ ދެކުނުގެ ރަށަކަށް އަރުވާލި. ހަގީގަތުގަ، ކުޑަމުޙައްމަދުގެ ރަސްކަން ހިންގަވަން ޖެހޭ ހައްގުވެރިޔާއަކީ މުޙިއްޔުއްދީނު. މުޙިއްޔުއްދީނު ފޮނުވާލުމަށްފަހު، މަރިޔަމްގެ ގާތް ބޭފުޅުން އިސް މަގާމުތަކަށް އިސްކުރައްވާ، މުޅި ގަނޑުވަރު އެކަމަނާގެ ބާރުގެ ދަށަށް ގެންނެވި. މަރިޔަމް ހިންގަވާ ހުދުމުހުތާރު ރަސްކަމާ ދުރުގަ ތިބުމަށް ކަމުވޮށިވެގެންވާ އެތައް ބަޔަކު ގައުމު ދޫކޮށް ފުރައިގެން ދިޔަ. މިގޮތަށް ފިލައިގެން ދިޔަ ބަޔަކު މަލަބާރިންނާ ގުޅި ރާއްޖެ ހިފުމަށް މަސައްކަތްކުރި. އަދި ރާއްޖޭގެ އުތުރަށް މަލަބާރީންގެ ގުރޫޕްތައް އަރާ ތިލަދުންމަތި ހިފި. މަރިޔަމް ކަނބާފާނު ރާއްޖެ ދިފާޢުކުރުމުގެ ޕްލޭނެއް ރާވަވާ، މަލަބާރީންނާ ހަނގުރާމަކުރުމަށް މާލޭން ލަޝްކަރެއް ފޮނުއްވި. ކޮންމެ ހިޔަންޏަކީ ގާތިލެއްކަމަށް މަރިޔަމް ދެކެވަޑައިންނަވާ. ކޮންމެ ބުއިމަކާމެދު ޝައްކުގެ ނަޒަރަކުން ބައްލަވާ. އެކަމަނާ އިސްކަންދަރު ރަސްގެފާނަށް ހެއްދެވި ގޮތް ގަނޑުވަރުތެރޭ މީހަކު ކުޑަމުހައްމަދަށް ހަދާފާނެ ކަމުގެ ކަންބޮޑުވުން އަބަދުމެ އޮވޭ. އަޅެ ނިދިޔަ ދީބަލަ މަންމާ. މަސާހިބާ، ނަޞްރު ލިބިއްޖެ. ތިލަދުންމަތިން މަލަބާރިން ފިލާގެން ހިނގައްޖެ. ދިވެހިންގެ ލަޝްކަރަށް ލިބުނު ބޮޑު ކާމިޔާބު ކުލަގަދަކޮށް ފާހަގަކުރަން މަރިޔަމް ބޭނުންފުޅުވި. ކާމިޔާބީ ފާހަގަ ކުރުމަށް ޝާހީ އޮޑިއަށް ފިނިފެނާ ކާބޯތަކެތި އެރުވި. އަދި ސަލާމުގެ ބަޑިޖެހުމަށް ބަޑިބޭސް އެރުވި. ރާވާފަ އޮތީ އެރޭ ބަނޑޮސް ބޭރުގަ މަޑުކޮށްފަ، ޖެހިގެން އަންނަ ދުވަހު ހެނދުނު ނަޞްރު ހޯދާގެން އެނބުރި އަންނަ ލަޝްކަރާ ދޫނިދޫ ބޭރުގަ ބައްދަލުކޮށް ބަޑީގެ ސަލާމެއް ދޭން. އެރޭ އުފާފާޅުކުރުމުގެ ނަމުގަ މަރިޔަމްގެ ގާތް މީހުނާއެކު ނަށާ، ހަމައިން ނެއްޓި، ގަޔަށް ފިނިފެންއަޅާ، ހީވީ އަލިފާންގަނޑެއްގެ ވަށައިގެން އެނބުރޭ ކޮކާލެއްހެން. ދިވެހި ލަޝްކަރަށް ސަލާމުގެ ބަޑިޖަހާ. އެ ކަމަނާ ދިރިއުޅުއްވީ އަލިފާނާ ކުޅުއްވަމުން. އެކަމަކު، އެހެން މީހުންނަށް އަތް ނުފޯރާ ހިސާބުގަ. މިއަދު އަލިފާން އެކަމަނާޔާ އަރާ ހަމަކުރި. މަރިޔަމް ކަނބާގެ ނަން ތާ އަބަދަށް އެނދި މަރިޔަމަށް ބަދަލުކޮށްލި. މަރިޔަމް ކަނބާޔާ ކުޑަމުހައްމަދު އަވަހާރަވުމާއެކު، އަރުވާލާފާ ހުރި މުހިއްޔުއްދީން މާލެ ވަޑައިގެން ރަސްކަމާ ހަވާލުވެވަޑައިގެން. ފަރުދާގެ ފުރަގަހުން މަރިޔަމް ކަނބާފާނު ހިންގެވި ރަސްކަން 1691 ވަނަ އަހަރު ނިމުނު. މަރިޔަމް ކަނބާފާނަކީ ދިވެހިރާއްޖެ ދުށް ނުފޫޒުގަދަ ކަނބަލުންގެ ތެރެއިން ގުނާލެވޭ ކަނބަލެއް. އަދި ސިޔާސީ ވެރިން ޖެހިލުންވި ޝަޚްޞިއްޔަތެއް. އުތީމު ރަދުން ރާއްޖޭގަ ގާއިމްކުރެއްވި ދީނީ ވަހުދަތާ އަމަންއަމާންކަމުގަ ކޮޅުފައިން ޖެއްސެވި ބޭކަނބަލެއް. އަމިއްލަ ވެރިކަން ދިފާޢު ކުރެއްވުމަށް ކަމުގަ ވީ ނަމަވެސް، މަލަބާރީންގެ ކިބައިން ގައުމު ސަލާމަތްކުރައްވާ ނަޞްރު ހޯއްދެވި ބޭކަނބަލެއް. May you hold